వేసవి కాలం. మిడత, గ్రాస్హాపర్ రోజు మొత్తం గిటార్ పట్టుకుని పాటలు పాడుతూ, నృత్యం చేస్తూ సరదాగా గడుపుతుంది. దగ్గరలో ఉన్న చీమలు మాత్రం చెమటలు కక్కుతూ గింజలు, ఆహారం సేకరిస్తుంటాయి. మిడత చీమను చూసి నవ్వుతూ అంటుంది. అయ్యో! ఇంత కష్టమా వేసవిలో? సరదాగా జీవించు. చీమ మాత్రం ప్రశాంతంగా సమాధానం ఇస్తుంది. ఇప్పుడే పనిచేస్తే, చలికాలంలో కష్టపడాల్సిన అవసరం ఉండదు. చలికాలం రాగానే, మిడత వద్ద తినడానికి ఏమీ లేదు. చలి పడుతుంది, ఆకలి వేస్తుంది. అప్పుడు అది చీమ ఇంటికి వస్తుంది. చీమ దానికి తిండి ఇస్తూ అంటుంది. వేసవిలో పాట పాడావు కదా, ఇప్పుడు నృత్యం చేస్తూ చలిని మర్చిపో. కథ నీతి: సమయానికి పని చేస్తే కష్టాలు రావు. ఆలస్యపు జీవితం చివరికి బాధలు తెస్తుంది.